지금 모르겠어요 지금 이게 아 잘 멈춰가지고 제가 잘 울었어요 잘 멈추면 목이 잠겨가지고 저 조금 여기서 얘기주면 될까요? 아 미치겠네 진짜.. 그래서.. 멋있게 한다고 원래 연습할 때 머릿속에서 계속 이미지로 상상을 했었거든요? 근데 눈 떴는데 여러분도 때문에.. 순간.. 생각하지 말아야 될 것들이 막 올라와가지고 죄송합니다. 죄송합니다. 진짜 죄송해요. 아.. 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 뭐.. 멀은 날.. 방금.. 아.. 테스트.. 테스트.. 뒤에.. 아.. 아.. 누나 피하고 조금만.. 그.. 관주 지났을 거 같고 아 울어서 안 나올게요 브릿지 지나서 한 번만 해주세요 아 잠깐만요 지금 앞에 가서도 생각나요? 뭐였죠? 멀어져 가고 그냥 가볼게요 울어가지고 어때요? 멀어져 가는 놈이시니 붙잡지 못해 아프다 살아갈 만기만 미워했던 만기만 멀어져 가는 날 너를 즐겨다 주길 봄이 오면 그날에 날 피우리라 터물이 써먹었죠 터물이 써먹었죠